예, 안녕하십니까. 강진농부입니다. 예. 예, 오늘은 장작 패는 기계를 이걸 동네에서 빌려왔습니다. 그래서 장작을 한번 패보도록 하겠습니다. 이 장갑 너무 좋습니다. 이게 GMG 중국산. 요즘엔 중국산도 정말 그 국내산 못지않게 잘 만들어집니다. 뭐 중국산 옛날 말입니다. 지금은 중국산이 국산보다 더 좋은 것이 많습니다. 자, 저기 동네에서 이제 동네 형님한테 빌려오면서 이것은 스위치로 되는 게 아니고 이것은 이거 손잡이 이걸로 작동이 양쪽으로 눌러야 작동이 되는 거였습니다. 근데 이게 누르다 보니까 겁나 불편해 가지고 여기다 끈을 이렇게 묶어 가지고 이게 자꾸 이렇게 또 가운데로 못 와지게 돼 있어서 여기다 나무를 받쳐서 고정이 되게 만들어서 이렇게 이 장작 패는 기계도 하도 많은 사람들이 만들기 때문에 다들 이렇게 제품마다 엄청난 차이들이 많습니다. 참 그거 하나도 이렇게 규격화 되지 못하고 너도 나도 만들어내니까 참 우리나라는 그게 큰일인 것 같습니다. 아무튼 어떻게 됐건 손으로 패면 좋겠지만 손으로 장작을 패면 좋겠지만 그런 운동도 되고 또 그런데 현대인은 기계를 잘 써야 됩니다. 기계를 잘 써야 현대인이죠. 그냥 등치 좋고 이런다고 다들 도끼로 패지 그러냐고 그런데 저는 이제 그렇게 생각을 하지 않습니다. 그리고 이제 장작을 패는 데 있어서 옛날 같으면 막 이렇게 큰 놈도 그냥 이렇게 불에 이제 도일러에 넣고 막 이렇게 떼고 이러는데 가만히 생각해 보니까 요즘은 불 조절하는 기능이 다 있습니다. 일단은 불이 잘 타야 됩니다. 잘 타야. 잘 타고 화력이 좋고 그렇게 돼야 됩니다. 그런데 이제 이렇게 큰 통나무를 넣는다는 것은 이건 참 그 어리석은 생각인 것 같습니다. 아무튼 잘 타게 해서 잘 타는 것을 넣어서 불을 조절해서 오랫동안 타게 이렇게 하는 게 더 현명한 생각은 아닐까. 그래서 저는 장작을 잘게 쪼개기로 했습니다. 잘게 쪼개서 잘 말려가지고 하목에 쓰기로 했습니다. 일단 한번 보여드리도록 하겠습니다. 일단 스위치를 켜고
에이! 나무는, 예, 요즘은 벌목 많이 합니다. 벌목 많이 하는데, 1톤에 10만원씩 주라고 하더라고요. 근데 계측을 한 게 아니고, 자기들이 대충 그 정도 나온다고 10톤 해가지고 100만원 주라고 해서 100만원 주고 샀습니다. 에? 으이씨.